4주간 손톱 뿌리를 눌렀더니 면역 세포가 증가되었다는 일본 나가타 대학원의 연구 결과가 있습니다. 백혈구 이수가 4주 동안의 손끝 자극법의 실험 결과 4,444개에서 6,515개로 2,000여 개의 수가 늘어나는 것이 확인됩니다. 손톱 뿌리 부분은 몸속 신경섬유가 모인 부분으로 아주 예민하죠. 손가락 하나하나에 경혈이 위치하고 이 경혈과 연결된 경락을 통해서 장기와 신경이 연결되어 있습니다. 손끝을 자극함으로 혈액순환과 기혈순환 촉진과 면역력이 증가되고 자율신경이 조절됩니다. 하루에 2, 3분 정도를 2, 3회씩 꾸준하게 손끝만 누르면 병을 예방하고 치료하며 면역력이 늘어나는 손끝 자극법입니다. 그럼 각 손가락마다 어떤 효과가 있는지 살펴보겠습니다. 첫 번째 손가락, 엄지. 소상혈은 엄지손가락에 위치한 혈자리로 엄지손톱의 바깥쪽 뿌리가 바로 옆에 위치하고 있습니다. 오른손 엄지와 검지로 왼쪽 엄지 뿌리 부분을 눌러주세요. 누르는 세기는 살짝 아픈 정도로 지그시 10초간 눌러주세요. 이때 경락과 연결된 부위가 안 좋으면 통증이 오게 됩니다. 엄지손가락은 열을 내려주고 풍을 흩어주며 인후의 기능을 조절하는 효과가 있으므로 감기로 인해 목이 부어오르고 아픈 거, 가래, 목기침, 편도선염, 장염 등으로 인한 발열 등을 치료해 줍니다. 이 외에도 기운을 소통시키는 효과가 있어 음식을 먹고 체했을 때나 숨이 차고 명치가 답답할 때 눌러주면 아주 좋습니다. 명치가 답답하다는 것은 음식물에 의한 경우도 있지만 화로 인해서 그 화가 풀리지 않고 뭉쳐져서 명치가 답답한 경우도 있습니다. 또 무릎이 쑤시고 아프거나 무릎 통증을 예방하고 완화하려면 평소에 소상혈을 이 손목에서 손가락 쪽으로 지압을 해주면 좋습니다. 급체, 토열, 코피, 혈뇨, 다리냉증, 히스테리, 흥분, 초조 불안 등 웬만한 급체에는 이곳 한 방이면 쑥 내려갑니다. 두 번째, 검지. 검지는 대장, 위장 기능과 관련된 것으로 소화가 잘 안 된다든지 위염, 궤양성 대장염, 장의 상태가 나빠 설사를 할 때 등 위장 기능이 나쁠 때 검지를 누르면 효과를 볼 수 있습니다. 또한 열을 내려주는 혈자리로 감기에 걸려 열이 나거나 목이 부었을 때 그 밖에 치통이나 두통, 인후통, 구내염, 이명 등 코가 막힐 때 상향혈을 자극해주거나 피를 빼내주면 효과가 있습니다. 세 번째, 중지. 중충은 안팎으로 꽉 막혀 마비된 몸을 빠르게 뚫어줍니다. 내 몸의 앰뷸런스 역할을 하는 것이죠. 신속한 응급조치를 못하면 심장마비로 사망하거나 뇌출혈, 뇌경색으로 의식불명이나 반신불수라는 후유증을 겪게 되는 것을 뚫어주는 역할을 합니다. 동의보감에는 중풍의 전조 증상에 대해 이렇게 알려줍니다. 가운데 손가락 감각이 무디고 움직임이 둔하거나 쓰지 못하게 된 경우에는 3년 안에 반드시 중풍이 올 것이라고, 가운데 손가락이 감각이 묻은 것은 심포경이 마비된 것이다. 곧 의식과 감정의 통로가 얼어붙은 것이다. 갑자기 졸도를 하고 인사불성이 드는 사람은 자신의 몸에만 신경을 쓸 일이 아니라 심포, 곧 심보를 잘 써야 한다, 이렇게 이야기합니다. 거기에는 분명 풀리지 않은 마음의 병이 있습니다. 차갑게 얼어붙은 마음, 안팎이 소통되지 않는 마음, 그 꽉 막힌 마음을 풀어야 합니다. 그 엉킨 실타래 끝에 중충이 있습니다. 가운데 손가락 중충혈을 잘 문질러 주세요. 귀, 얼굴과 관련된 것으로 평소 귀가 잘 안 들리거나 이명이 있다든지 난청이 있다든지 머리가 무겁고 목 뒤가 뻐근하면서 뻣뻣한 만성피로 증후군에 효과가 있는 혈자리입니다. 또한 안면 홍조 등이 심한 경우와 가슴이나 옆구리에 팽만감, 가슴 답답함이 느껴질 때도 좋습니다. 겨드랑이가 부으면서 팔뚝과 팔꿈치가 아파 굽혔다 폈다를 하기가 불편한 증상에도 쓰입니다. 네 번째, 약지. 넷째 손가락을 약지라고 합니다. 원래는 이름이 없다 하여 무명지였습니다.
그런데 음식물에 독성이 있으면 이 손가락에 반응이 나타날 거라고 하여 약지라고 한 것입니다. 실제로 이 손가락에서 모든 장부의 동작을 제어하는 3초 경락이 시작됩니다. 감정이 상해 열을 받으면 편두통이 생깁니다. 이때 관충혈을 따 사열해주면 3초경의 열이 해소되며 편두통이 완화됩니다. 그래서 관충혈을 많이 자극해주면 피부가 곱고 윤택해진다고 합니다. 관충혈의 주된 치료는 열성질환과 후두염, 결막염 치료에도 좋습니다. 고전에 혀의 질환과 입안이 건조해지는 증상, 가슴의 기가 막히는 증상, 어깨와 팔꿈치가 아파서 팔을 잘 들어 올리지 못할 때, 눈앞이 침침해지면서 백내장이 생기는 것을 치료합니다. 5번째, 새끼손가락. 새끼손가락에는 심장경락과 피를 주관하는 소장경락이 흐르므로 건강을 예견하는 데 많이 사용됩니다. 관련된 증상으로는 심장병, 열병, 번민, 건망증, 불안, 우울증, 생리불순 등이 있는데 새끼손가락을 자극해주면 전체적인 자율신경이 촉진됩니다. 심기의 운행이 제대로 이루어지지 않아서 막혀버린 심장의 구멍들을 연다고 합니다. 새끼손가락이 휘어 있으면 심장에 이상이 있을 수 있습니다. 주목해야 할 것은 소충이 기사회생의 혈자리라는 점입니다. 정신을 잃고 죽음의 문턱까지 간 사람에게 심기를 불어넣어서 몸을 떠나려는 신을 붙잡는다는 겁니다. 실제로 페니실린을 맞다가 심장의 쇼크로 죽어가던 사람을 의사가 소충혈을 찔러서 살려냈다는 전설적인 임상 사례도 전해지고 있습니다. 지금까지 손가락 혈자리에 대해서 이야기했는데 결론적으로 이야기하면 묻고 따질 것도 없이 매일 틈나는 대로 10개의 손가락을 주물러주면 아주 좋습니다. 열심히 눌러서 건강하게 삽시다. 체중을 줄이기 힘든 40대에서 60대 중장년층의 비만 스트레스는 크지요. 중장년층은 20, 30대와 몸 상태가 완전히 다르기 때문에 이들만의 체중 감량법이 필요합니다. 중장년이 되면 호르몬 변화 오고 근육량 줄어드는데 40세가 넘으면 이전과 같은 양의 식사를 해도 살이 더 잘 찝니다. 기초 대사량이 줄어 같은 열량을 섭취할 경우 소비되고 남는 게 더 많기 때문이죠. 20대 여성이 하루에 쓰는 열량은 평균 2000kcal인데 40, 50대에는 1800kcal로 떨어집니다. 성호르몬은 몸에 지방이 쌓이지 않도록 작용하는데 40대 후반 이후 호르몬 분비량이 급격하게 줄어들면서 살이 찌는 체질이 됩니다. 근육 합성을 촉진하는 성장 호르몬이 덜 분비되고 근육 신경이 퇴화하는 것도 문제이죠. 오늘은 중장년에 맞고 가정에서 쉽게 따라할 수 있는 다이어트법을 알려드리겠습니다. 첫 번째, 운동과 식이요법. 운동은 약한 강도로 자주 해야 합니다. 중장년층은 활동량도 적고 골다공증, 당뇨병 등을 앓고 있는 경우가 많아서 무작정 운동하면 심폐기능, 혈압, 혈당, 관절 기능 등에 문제가 생길 수 있습니다. 매일 약간 땀이 날 정도로 걷거나 운동기구를 이용해 10분에서 20분 정도 운동하는 게 적당하죠. 버스나 지하철을 탈 때는 가급적 서고 엘리베이터 대신 계단을 이용해 열량을 소모하는 노력을 기울여야 합니다. 음식 섭취량은 이전보다 500kcal 정도 줄이고 근육량 유지를 위해 단백질이 많이 든 콩, 두부, 살코기 등을 챙겨 먹는 게 좋습니다. 1일 단백질 섭취량은 고기를 기준으로 체중 1kg당 0.8에서 1g으로 체중 60kg일 때 48에서 60g이 적당합니다. 두 번째, 생활 습관. 하루 6시간에서 8시간씩 충분한 수면을 취하고 스트레칭만 해도 에너지를 잘 태우는 체질이 될 수 있습니다. 성장 호르몬이 잘 분비되는 자정에서 새벽 2시에 숙면을 취하는 게 중요한데 숙면 후 아침 스트레칭을 하면 산소가 뇌와 말초 조직에 골고루 전달되고 근육과 내장기관의 움직임이 활성화돼 대사가 활발해집니다.
체온을 높이고 혈액순환을 원활하게 만드는 것도 중요하며 체온이 1도 올라가면 몸의 생화학적 반응이 10% 정도 높아져 대사가 활발해지고 혈액순환이 잘 되면 체지방 분해가 빠르게 이뤄지죠. 하루 20분에서 30분간 일광욕을 하고 일주일에 2-3번 20분에서 30분 내외로 반신욕이나 족욕을 하면 좋습니다. 반신욕이나 족욕에 사용하는 물의 온도는 체온보다 조금 높은 38에서 40도씨 정도의 뜨거운 물이 좋습니다.